హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకు సమ్ టాప్ క్వాలిటీ బ్లూ ఐస్ సైబేరియన్ హస్కీ పప్పీస్ అనేవి అమ్మకానికి అయితే తీసుకురావడం జరిగింది. ఓన్లీ ఫీమేల్ పప్పీస్ అవైలబుల్ ఉన్నవి. పప్పీస్ యొక్క ఏజ్ అనేది 40 days. అంతేకాకుండా ఈ పప్పీస్ అనేవి చాలా యాక్టివ్గా ఉంటాయి. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. ఇక పప్పీస్కి సంబంధించిన ట్రాన్స్పోర్టేషన్ ఏపీ తెలంగాణ ఈ 2 స్టేట్స్కి ప్రొవైడ్ చేస్తారు. పప్పీస్ యొక్క ప్రైస్ అనేది కస్టమర్ కాల్ చేసినప్పుడు మేమే చెప్తామన్నా చాలా తక్కువ ప్రైస్కే, రీజనబుల్ ప్రైస్కే ఈ పప్పీస్ అనేవి అవైలబుల్ ఉన్నవి అని చెప్పడం జరిగింది. ఇక పప్పీస్ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. పప్పీస్ యొక్క పూర్తి వివరాలు అనేవి వెరిఫై చేసుకున్న తర్వాత మాత్రమే మీకు నచ్చితేనే పప్పీస్ని తీసుకోండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బై.